మన నేమ్ పైన రింగ్ టోన్ ఎలా క్రియేట్ చేసుకోవాలో చూద్దాం ఈ వీడియోలో. సో దానికోసం మీరు సెర్చ్లోకి వెళ్ళి రింగ్ టోన్ మేకర్ ప్రో కేరళ అని టైప్ చేసుకోండి. టైప్ చేసిన తర్వాత సెర్చ్ చేసుకోండి. మనకి ఇక్కడ ఫస్ట్ వెబ్సైట్ పైన క్లిక్ చేసుకోండి. నేమ్ రింగ్ టోన్ మేకర్ అని ఉంది కదా, దానిపైన క్లిక్ చేసుకోండి. సో క్లిక్ చేసుకున్న తర్వాత ఇక్కడ మనకి వెబ్సైట్ ఓపెన్ అవుతుంది. సో ఇక్కడ 3 స్టెప్స్తోని మనకైతే మన నేమ్తోని క్రియేట్ చేసుకోవచ్చు. ఫస్ట్ మీ నేమ్ అయితే ఇచ్చేయండి. తర్వాత పికప్ కాల్, సమ్వన్ కాలింగ్ యూ అంటే ఏదో ఒకటి సెలెక్ట్ చేసుకోండి. ఈ ఆప్షన్స్లో సెలెక్ట్ చేసుకున్న తర్వాత నెక్స్ట్ బ్యాక్గ్రౌండ్ మ్యూజిక్ ఉంటుంది. సో బ్యాక్గ్రౌండ్ మ్యూజిక్ ఒక 5 to 6 మ్యూజిక్స్ అయితే ఉంటాయి. సో ఇవే అయితే యూజ్ చేసుకోవచ్చు, వేరే యూజ్ చేసుకోరాదు మనం. సో ఏదో ఒకటి మీకు నచ్చినది సెలెక్ట్ చేసుకొని, సెలెక్ట్ చేసిన తర్వాత జనరేట్ పైన క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత చూడొచ్చు, ప్లే చేస్తా. సో మీరు ప్లే చేసుకోవాలని డౌన్లోడ్ కూడా చేసుకోవచ్చు. డౌన్లోడ్ పైన క్లిక్ చేస్తే డౌన్లోడ్ అయితే అవుతుంది. సో ఇలా అయితే మీరు మీ నేమ్ పైన రింగ్ టోన్ అయితే క్రియేట్ చేసుకోవచ్చు. వీడియోని లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్